মাতাইলাও তোরা, মাধব ভাই। হ্যাঁ? মাধব ভাই, কোন জাগাত আইছো বা? আইছি। জাগার নাম কইয়ালে তো ইটা আইও এখানে। না, এরপরে করবা তুমি। হ্যাঁ? কার্ডিফ। কার্ডিফ আইছো আজকে? কার্ডিফ। মাশাআল্লাহ, তাই মাছ কেমন মারলা উল্লায়? পাঁচ বাকেট মারছি বা। মাত্র পাঁচ বাকেট? ও, ইগুন সারা পড়া আছে। হ্যাঁ, তে কয়েছ ভাই খবর কিতা? বড়ি রেডি করছো তো? জি, জি। দিয়া লাইন ধরাইছো ভাই। তো নাইট ডিউটি মারো ভাই, নায় নি? জি, জি। এমন গুয়া খাইছি আর কি, মাততাম পারলাম না। মাততাম পার গুয়ায়। ও তো শিপ আইছে, বড় বড় শিপ চলে। এখানে শিপ আইছে, এটা মনে হয় মাল লই আইছে। তো আচ্ছা, তারা কি এখন এটা মালরে ছাড়বো? কোন জায়গায় ডুবে আমি দেখাই না। অনেক মানুষ আছইন এখানে মাছ মারা। দেখেন, অনেক মানুষ ফিশিং করাত আইছইন। আমরা আজকে নিউপোর্ট আইছি, নিউহেভেন আইছি, নিউহেভেন। ভাইরে ভাই, দেখিস আমারে। নিউহেভেন মাছ মারা আইছি। আমরা আজকে অল নাইট থাকবো এখানে। আপনারা এই মুহূর্তে কিছু দেখাইলাম আর কি, আর নাইট টাইম আমরা ইনশাল্লাহ মাছ মারমু, মাছ মারলে কিছু দেখাইমু। তাওয়াক্কালতু আলাল্লাহ। বুঝছো নি? আর এখানে আছইন, হকল জাতি আছইন, এই ইউরোপিয়ান আছইন, আমরা বাঙালি হকল আছইন, আমরা চাইরজন আইছি ফ্রেন্ড বন্ধু। চাইরজনে যা মারতাম পারি আজকে। সুন্দর জাগা, খুব সুন্দর, ভেরি নাইস। ওদিকে আমরা বড়ি, ওগুলো আমরা মালসা বানাবো, দেখে তা বালি হকলতার লগে মাথা পাই। বালতি টালতি হকলতার লগে, খানি বনি লগে আছে, তরমুজও লগে আছে। ডাল উল আছে লগে, তরমুজও আছে লগে। আমারে যারা যারা দেখতা চাইরা দেখিলে ভাই। আমি মতো ভাই। বাদে কবে দেখলাম না, হয়তো কিন্তু কিলা আইলা না আইলা মাছ মারা। ও তো এবার তো কই গেছে। আস্তা কই গেছে। আমার কয়েক ভাই, কয়েক ভাই নিরাই বনো, পানি উঠলে আমরা মাছ মারমু। এখন আমরা খালি বনো আছি। তো পানি উঠলে আমরা মাছ মারমু। দেখো তারা মাছরে বিয়ান করিয়া খাইলো। হ্যাঁ? হলো, বিয়ান। মাছ বিয়ান করিয়া তারা খাইলো। ও মালা মাছ মারা হইল, বড়ি দি। ওরা দেখায় পানি কতখান নিচে আছে, দেখলে ডর করে। ও কত নিচে পানি আর কই আমরা। তাদের সময় টাইড আইব, টাইড আওয়ার লগে লগে পানি উপরে উঠবো। পানি উপরে উঠলে আমরা মাছ মারমু। এর মধ্যে মাছ আইতো নায়, কারণ পানি একবারে নিচে। পানি যে সময় উপরে উঠবো সময় মাছ আইব। বেড়া লাগছে। Oi. Espera, foi a fotografia. Mama Ana nu e trimisă, a? Trimisă. দোয়া করবা রাতে মাছ আইতো, মাছ মারতা পারতাম। আমরা 8-10 বাকেট মাছ মারিয়া লইয়া যাইতাম। ওকে, তো এখন মধ্যে বিদায় লইলাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। নেক্সটে আবার দেখাইমু ইনশাআল্লাহ।